น้องจุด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  และกำนันแพนะครับ หมอลำอลังการโชว์ฤดูกาลหน้านะครับ ไม่อยาก โอ้ โอ้ย มาแต่มึงเป็นลูกหัวหน้าวง สิเฮ็ดจั่งใดก็ได้เนาะ เอ้า พูดจะฮ้องเอาแล้วข่อยเมื่อยหรอ หนูยืนขาเดียวได้ ข้างหนึ่งใส่ส้นสูง ข้างหนึ่งใส่รองเท้าแก้วเหรอลูก ใช่ค่ะ โอ้ย น้องปู่ก็ได้บอกว่าจบต่ำ ขอ น้องอาอายสุดยอดหลาย จากวิกฤตเปลี่ยนให้เป็นโอกาส สร้างสีสันเสียงหัวเราะอยู่บนเวที เพราะว่าเกิบขาด กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารของน้องอาอายอยู่บนเวทีในค่ำคืนที่ผ่านมานี่ ท่านผู้ชมเนาะ เรื่องราวความตลกขบขัน ถ้าบุคคลนี้ไปอยู่เคียงคู่กับย่านุเมื่อใด เมื่อนั้นมันจะเกิดเหตุการณ์แบบนี้เนาะ ดังต้นคลิปที่เจเบาลาวเอาให้ทุกคนเบิ่ง ท่านผู้ชม เป็นเรื่องตาฮักตาซังเป็นตาแพง ถ้าหากว่าเป็นศิลปินคนอื่นนอกจากน้องอาอาย คงจะบ่มีไหวพริบและเฮ็ดได้ดีขนาดนี้ บางคนนี่อับอายขายขี้หน้า แล้วบ่กล้าแสดงออก น่าจะปล่อยผ่าน หรือบ่ซั้นก็ย่างลงเวทีไปเลย แต่ตัวน้องอาอายบ่เลย เปลี่ยนวิกฤตให้เป็นโอกาสสร้างเสียงหัวเราะ ท่านผู้ชมเนาะ ทักทายสบายดีช่วงสายๆ บ่ายๆ หวังว่าทุกคนน่าจะกินข้าวกินน้ำกันเป็นที่เรียบร้อยแล้วเนาะ ท่านผู้ชมเนาะ ที่ทำการใหม่ ถ้าผู้ใดเห็นเจเบาลาวเฮ็ดคลิปก็น่าจะสงสัย โอ้ย มุมใดเนาะของบ้านเนาะ ก็จะแปลกหูแปลกตา เห็นโต๊ะเห็นตั่ง เห็นที่นอกที่นอน ท่านผู้ชมเอ้ย มันก็จะเป็นสิ่งที่แปลกตาแปลกใจให้บรรดา FC แฟนคลับเนาะ ทักทายสบายดีกันช่วงสายๆ บ่ายๆ มีข้อมูลข่าวสารเนาะ ความจริงแล้วคลิปนี้ก็จะแม่นคลิปมื้อวานนี่หั้นแหละ ท่านผู้ชมเนาะ ต้องเป็นคลิปมื้อวานนี่ เดี๋ยวข้อยสิกดเข้าไปเบิ่งก่อนเนาะ เห็นบ่ล่ะ น้องอาอายในช่วงขณะที่กำลังไปทักทาย FC แฟนคลับอยู่ และกำลังลุกขึ้น แล้วก็กำลังเดินไปหาเนาะ ทั้งอันน่ะตัวตลกกับทั้งอันน่ะย่านุก็กำลังโปรโมทวงใหม่วงอลังการโชว์อยู่ กำลังเว้าเข้าด้ายเข้าเข็ม แต่ว่าน้องอาอายดันพวดพลาด ปลดเกิบย่อขึ้นมาไปให้ตัวตลก ตัวตลกก็หยิบเอา โอ้ย บาดเนี่ยเนาะ ดังที่พวกเจ้าเห็นคลิปนั่นแหละ หยิบเอา บัดนี้ก็เกิดการหัวแตกวื่นๆ แล้วบัดนี้ อาอายญาติซีนไป โอ้ย ตัวตลกก็เป็นตัวปูที่ค่อนข้างว่าดีหลาย ท่านผู้ชม ถือว่าเป็นตัวปูได้มีคุณภาพเด้อ ตัวตลกหั้นเด้อ และย่าอาอายกะ บ่แม่นย่าอาอาย ย่านุก็มาลิ้นต่อมุกจากตัวตลก น้องอาอายกะซัดเข้าไปต่อ จี้เข้าไปต่อ มันก่อให้เกิดภาพบรรยากาศ ท่านผู้ชม อย่าลืมว่าในเวทีของหมอลำเนี่ย บ่แม่นว่าจะเอาศิลปินที่ฮ้องเพลงเก่ง ฮ้องเพลงม่วน หน้าตาสะสวย มาสร้างความบันเทิงให้ท่านผู้ชม ให้ FC อยู่ทางด้านหน้าเวทีแล้ว มันจะเฮ็ดให้เขามีความสุข มันจะเฮ็ดให้เขามีความม่วนซื่น บ่ได้ บ่ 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 โตนั้นบ่แม่นสิ่งที่เขาเอิ้นว่า บ่แม่นสิ่งมาวัดว่ามาตรฐาน ว่า FC แฟนคลับจะมีความสุข โตที่เฮ็ดให้มีความสุข เฮาจะสร้างแนวใด เฮาจะแสดงแนวใด เฮ็ดให้บรรดา FC แฟนคลับอยู่ทางหน้าคอยตามเฮา และสนุกสนานไปกับเฮา อันนั้นคือหมากหัวใจที่สำคัญในของการแสดงอยู่เทิงเวที และน้องอาอายข้อยเชื่อเลยว่า คนส่วนใหญ่ ศิลปินส่วนใหญ่เด้อ ที่ข้อยเคยเจอมาเนาะ อยู่ฝั่งลาวนี่ก็เห็นหลาย ในเมื่อตัวเองมีความผิดพลาด มีข้อผิดพลาดระหว่างการแสดงอยู่เทิงเวทีแล้ว ส่วนใหญ่แหละจะน้ำตาแตกพล่าน อับอาย คนอยู่ทางหน้าเวทีน้ำตาไหล เฮ็ดหยังบ่เป็นเลย บาดสุดท้ายแล้วก็ลงเวทีไปซื่อๆ ไปไห้สะอึกสะอื้น แต่ว่าน้องอาอายคือน้องเป็นคนกล้าแสดงออกวะ เป็นคนกล้าแสดงออก คนกล้าเฮ็ดกล้าทำ เอาความจริงเข้ามาแลกน้ำใจแฟนๆ คือบางคนนี่เกิบขาดเกิบเขิด ก็จะอุบเอาไว้ จะปิดบังเอาไว้ เพื่อบ่ให้คนอื่นฮู้ว่าตนเองมีความบกพร่องหรือว่ามีปัญหาในการแสดง แต่ว่าบ่ น้องอาย เกิบขาดก็คือเกิบขาด เกิบหลุดก็คือเกิบหลุด จับเกิบออกมาโชว์โลด จากที่นางบ่ได้ตั้งใจ จากการไร้เดียงสาของแนวคิด มันกลับกลายมาเป็นเรื่องดีสำหรับค่ำคืนที่ผ่านมาซ้ำ มันเฮ็ดให้ FC แฟนคลับ มีความเพิงพอใจ แล้วก็พากันมีความสุขหัวแตกวื่นๆ แม้แต่กระทั่งย่านุก็ยังเข้ามาร่วมเฟรม ประสานงานกัน มันเฮ็ดให้คลิปนี้ออกมาแล้ว มันสมบูรณ์แบบว่ะ ว่าแล้วถ้าเวทีนี่ขาดน้องอ๊ะอายไปนี่ ข้อยคิดว่ามันจะขาดความสนุกสนานเว้ย แล้วบ่ฮู้ว่าโตตลกที่เป็นโตปูที่ดี บ่ฮู้ว่าเป็นผู้ใดเนาะท่านผู้ชมเนาะ เป็นท่านใด เพิ่นชื่อว่าจั่งใดเนาะ เจบ่าวลาวก็อยากฮู้อยู่เด้เนาะ ถ้า FC ของน้องอ๊ะอายผู้ใดฮู้ว่าศิลปินคนนี้ ว่าตลกคนนี้เป็นผู้ใดมาแต่ไส ก็บอกเจบ่าวลาวได้ แต่เจบ่าวลาวเดาเบิ่งสิแม่นผู้ใดเนาะ กำนันแพบ่ คงจะบ่ใช่ท่านผู้ชม กำนันแพนี่ลาวเฮ็ดอยู่ตำแหน่งใด ตลกหวา หรือศิลปินนักร้อง อันนี้เจบ่าวลาวบ่ฮู้เด้อ ฝากทุกคนที่เห็นคลิปนี้พากันมาคอมเมนต์เนี่ย โอ้ย ท่านผู้ชม นี่ข้อยกำลังเบิ่งแล้วเบิ่งอีก เบิ่งไปเบิ่งมานี่ คือเฮ็ดแบบนี้ซื่อด้วยความไร้เดียงสา บ่ต้องปรุงแต่ง ทุกมื้อนี้สังคมเขาต้องการคนที่บ่ต้องปรุงแต่ง สังเกตเบิ่งเน็ตไอดอลอยู่ฝั่งลาวฝั่งไทยคนดังๆ บ่ต้องปรุงแต่ง เฮ็ดแบบตามปกติ ตามมีตามเกิด ตามแบบชีวิตของเจ้าที่ใช้ชีวิตมา เจ้าดำเนินชีวิตแนวใดให้เจ้าเฮ็ดแนวนั้น คือเอาความเป็นพื้นฐาน บ่ต้องปรุงแต่ง แล้วเจ้าจะได้รับความตอบรับจากบรรดา FC แฟนคลับ และสังคม โลกโซเชียลทุกมื้อนี้เขาต้องการคนแนวนี้ เขาบ่ต้องการคนที่ตนเองใช้ชีวิตแนวนี้ แล้วไปปรับปรุงปรุงแต่ง และลักษณะคือแถลงแต่งเป็น เฮ็ดแบบนั้นคือเขาบ่มัก เขาบ่ชอบ สังคมทุกมื้อนี้เนาะท่านผู้ชมเนาะ บ่คิดบ่ฝันว่าคลิปนี้นะ จะเฮ็ดให้คนกดไลค์กดแชร์ไปหลายหลายคลิปเนาะท่านผู้ชมเนาะ หลังจากเกิดแบบนี้ขึ้นมาแล้ว มาเบิ่งคำคิดคำเห็นของบรรดา FC แฟนคลับดูเขา มีคำคิดคำเห็นอันใดนะ มาแจกความสุข แจกความฮา นี่สิศิลปินต้องแบบนี้ สร้างเสียงหัวเราะฮอยยิ้ม บ่แปลกเลย เป็นหยังพ่อๆ แม่ๆ ย่าๆ ยายๆ เขาฮักน้องมากมาย ว่าซั่น คนต่อมา อ๊ะอายผู้สร้างตำนานได้ทุกที่ คนต่อมาสร้างตำนานทุกที่ ฮ่าฮ่า สกุลนพรเนาะ น่าฮักสร้างตำนานทุกเวที หลายคนที่อยากเหมือนอ๊ะอาย บอกเลย มันยากมากนะ ว่าซั่น เพราะนางมีความธรรมชาติมาก คนต่อมานางน่าฮักมาก เป็นธรรมชาติ ดูแล้วมีแต่เสียงหัวเราะ ว่าซั่นท่านผู้ชม อันนี้คือคำคิดคำเห็นของบรรดา FC แฟนคลับ ส่วนหนึ่งที่เจบ่าวลาวหยิบยกออกมา หลังจากที่เห็นคลิปนี้กำลังเป็นไวรัลอยู่ในโลกโซเชียลท่านผู้ชมเนาะ คือว่าแหละเนาะ คนมันน่าฮัก คนมันมีดวง คนมันมีบุญวาสนา เฮ็ดอิหยังมันก็ถืกตาถืกใจบรรดา FC แฟนคลับท่านผู้ชม คลิปนี้ก็น่าจะฝากฝังกันไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ต่อเหตุการณ์นี้ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี